겨울철 난방에 대해서 건축주님들께서 굉장히 궁금점이 많으신데요. 흔히들 이제 계약을 하게 되거나 집을 짓게 되면 이런 말씀 많이 해주십니다. 벽난로 설치를 나는 하고 싶다. 그리고 벽난로 굴뚝을 통해서 보조 난방을 하고 싶다라고 말씀을 해주시는데, 기본적으로 주난방은 우리나라의 형태에서는 보일러, 바닥 난방의 형태가 무조건 되어야지만 합니다. 외국과는 다르게 우리나라는 신발을 벗고 생활을 하고 있고 바닥에 앉는 경우도 많고 눕는 경우도 많기 때문에 아직까지 바닥 난방이 기본적으로 되고 있고요. 자, 부난방인 벽난로에 대해서 굉장한 궁금점이 많으신데, 자, 예전에는 뭐 10년, 20년 전에는 벽난로 시스템이 무조건 이거 하나밖에 없었기 때문에 정말 설치를 많이 하셨다고 하더라고요. 그래서 벽난로 회사에 가보면은 예전에는 막 고효율 장작을 많이 넣을 수 있는 그런 시스템을 개발했다고 하면은, 현재 벽난로 회사를 제가 보게 되면 어떤 심미적인 인테리어적 효과가 많은 벽난로가 많아졌습니다. 그 뜻이 어떤 것이냐, 벽난로라는 것 자체가 지금은 인테리어적 효과를 포함한 난방장치라는 점인데요. 당연히 난방에 도움은 되지만 이 벽난로를 사용을 할 때 어떤 행위를 보시게 되면 굉장히 좀 귀찮다고 할까요? 나무를 넣어야 되고 그 재를 다 긁어내야 되고 목초액이 떨어집니다. 목초액을 관리를 해줘야 되는 이런 귀찮은 시스템 때문에 벽난로가 수년이 지나게 되면 어떤 인테리어적 효과가 있는 옵션으로 변하게 되는데요. 예전에는 전기 히터라든지 전기 난방 장치가 많이 발달하지도 않고 제한적이었기 때문에 전기 난방 장치를 사용을 많이 안 하셨는데, 지금은 벽난로 같이 보이는 전기 히터, 아니면 어떤 전기 장판, 전기로 대류를 지을 수 있는 컨벡터들이 있기 때문에 어떤 이제 벽난로 제품보다는 전기 쪽으로 많이 지금 현재 난방 장치가 이동하고 있는 상태인 것 같고요. 실제적으로 불을 피우는 시스템은 인테리어적 효과로 지금 많이 변하고 있다는 점 말씀드리고 싶습니다. 그래서 어떤 게 더 효율적이냐, 저는 전기 히터라든지 전기 제품군들이 아무래도 사용법 그리고 안전성 때문에 조금 더 전기 라인을 좀 선호하긴 합니다. 하지만 실제 예전처럼 나무를 떼우고 어떤 장치를 불을 내서 화력 시스템으로 하는 시스템도 여전히 제가 선호하는 방법이기도 한데요. 장작을 넣는 것보다 저는 펠릿, 나무의 조각 형태라고 보시는 이 펠릿으로 사용하는 건축주인들을 몇 분 뵀는데, 전기만큼 편리한 건 아니지만 예전에 쓰던 장작을 때우는 그런 벽난로보다는 훨씬 편리하고 화력 또한 좋은 걸 보면서, 만약에 벽난로를 선호하신다면 펠릿 난방 장치를 사용을 하셨으면 좋겠습니다. 하지만 심미적 효과인 이 벽난로, 불이 보이는 벽난로 형태와 흔히 말해 예전에 백치카라고 했죠. 예전에 그 향수를 느낄 수 있는 심미적 형태의 난방 장치들도 여전히 선호도가 있다는 점 말씀드리고 싶고, 제가 마지막으로 다시 한번 말씀드리지만 사용성 때문에 전기 난방 장치를 꼭 한번 다시 고려해 보셔도 나쁘지 않다는 점 말씀드리고 싶습니다.